이정임 의원입니다. 의장님을 비롯한 동료 의원 여러분, 지금부터 2014년도 일반 및 특별회계 세입 세출 예산안에 대한 수정안에 대하여 제안 설명을 드리겠습니다. 수정 이유를 말씀을 드리겠습니다. 2013 12월 11일 예산결산특별위원회에서 수정 의결된 2014년도 일반 및 특별회계 세입 세출 예산안의 삭감 내역 중 제천시 현안 사업의 원활한 추진에 필요한 작은 영화관 건립 예산을 삭감 내역에서 제외하고자 수정안을 제안하게 되었습니다. 수정안의 골자를 말씀드리면 예산결산특별위원회에서 수정 의결된 2014년도 일반 및 특별회계 세입 세출 예산안 삭감액 중 작은 영화관 건립 예산 10억 원을 2014년도 일반 및 특별회계 세입 세출 예산안에 반영하고자 기타 자세한 사항은 배부해 드린 수정안을 참고하여 주시기 바랍니다. 참고로 말씀을 드리겠습니다. 의림지 작은 영화관 건립 수정 예산안은 제천시 영상문화도시로서의 인프라 구축을 위해 국비를 확보, 즉 문광부에서 공모한 사업에 선정되었기 때문에 심사숙고하게 고민하였으며 의림지권 발전을 위해 지역구 의원으로서 제천 시민의 문화공간이 적극적으로 필요하다고 생각합니다. 다 알고 계시겠지만 2014년도면 국제음악영화제가 10회를 맞이합니다. 그러므로 의원님들의 넓으신 아량으로 지혜를 모아 수정안에 동의하여 주시기 바랍니다. 이상으로 제안 설명을 마치겠습니다. 감사합니다. 이정임 의원님 수고하셨습니다. 의석으로 돌아가 주시기 바랍니다. 다음은 질의 및 토론 순서입니다. 앞서 심사보고 받으신 예산결산특별위원회의 안과 이정임 의원님 외 5분으로부터 발의된 수정안에 대한 질의 및 토론을 일괄 진행하도록 하겠습니다. 먼저 제천시의회 회의규칙 제43조 규정에 의거 토론을 신청하신 최경자 의원님께서는 의석에서 발언하여 주시기 바랍니다. 자치행정위원회 위원장 최경자 의원입니다. 먼저 토론할 수 있는 기회를 주신 의장님을 비롯해 동료 의원 여러분께 감사드립니다. 이번 저희 소관 문화예술과 의림지 작은 영화관 건립 사업비 예산과 관련하여 자치행정위원회에서 충분한 심의를 거쳐 한 분도 반대 없이 삭감 처리되었고 그 과정 속에서 이 부분에 대해 상임위원회 자체 쟁점 사항도 아니었습니다. 또한 예결위에서도 자치행정위원 소속 누구도 이의를 제기하지 않고 원안 의결한 사안입니다. 그럼에도 불구하고 오늘 본 회의장까지 수정 발의 상정된 것에 대해 우선 상임위 소속 위원장으로서 심히 유감스럽다는 말씀을 드립니다. 저희 위원회에서는 이 안건을 다루면서 첫째, 현재 국제음악영화제도 마이너스 경영을 하면서
뚜렷한 방안도 도출해내지 못하고 있고 현재 98석의 영상 미디어 센터 영화관도 활성화되지 않고 있는 실정이며 영화 관람 수요자가 많아 공급이 부족한 측면이 있는 것도 아닌 현 시점에서 구 의림지 이벤트홀 건물까지 영화관으로 사용하겠다는 계획에 대해 허무맹랑한 것이라 생각합니다. 두 번째는 지금까지 34억 8천만 원의 예산을 들여 매입한 구 의림지 이벤트홀 활용 방안을 두고 구체적이고 계획성 있는 그 어떤 것도 제시하지 않은 상황에서 매입 후 수차례 변경된 근시안적 계획을 하는 것에 대해 우려를 금할 수 없습니다. 시가 매입 당시 관광시설로 조성하겠다고 하면서 리모델링 후 의림지 역사박물관 부대 용도인 체험관 조성을 구상했었고 문화예술가로 옮겨오면서 영화제 관련 사업인 진프 OST 뮤지엄 사업으로 변경했었습니다. 이러한 그때그때 사안들은 곧 아직도 음악 영화 산업에 대해 장기적 플랜 자체가 없다는 반증이기도 합니다. 또한 이는 업무 보고서에서도 분명히 광특회계 내시로서 보고된 사안으로 국비라고 말씀하시는 것은 맞지 않습니다. 오늘 이 예산이 통과되면 그 사업을 해야만 합니다. 이미 의림지는 대형 사업들이 진행되고 있습니다. 의림지는 우리 제천시의 자랑이자 가능한 자연 그대로를 유지하고자 하는 자연 속의 의림지가 되어야 할 것입니다. 당장 무엇을 해내려고 다수의 의원님들이 밀어붙이기로 무리하는 것보다 조금 천천히 더 많은 생각과 고민을 하면서 시민이 바라는 것이 무엇인지 숙고하는 시간을 갖게 해주는 것 또한 의회의 기능이라 생각됩니다. 간절히 바라건대 시장님, 의원님 모두는 선거를 통해서 직을 유지하는 신분으로서 선서문에 나는 법령을 준수하고 주민의 권익 신장과 복지 증진 및 지역사회 발전을 위하여 의원의 직무를 양심에 따라 성실히 수행할 것을 주민 앞에 엄숙히 선서합니다. 라고 선서를 하였음에도 일부 의원님들은 직무를 양심에 따라 성실히 수행하여야 함에도 불구하고 수의 우위를 믿거나 내세워 의회 토론 문화를 스스로 무시하고 위상을 떨어뜨리는 것은 너무나 유감스러운 일이라 아니할 수 없습니다. 존경하는 의원님들께서 자치행정위원회 상임위와 예결위의 원안 의결을 존중하셔서 의회의 본연의 명분을 만들어주시기를 바랍니다. 고맙습니다. 최경재 의원님 수고하셨습니다. 더 질의하실 의원님 계십니까? 본 안건들에 대해 의원님들 간 상당한 이견이 있는 것으로 사료됩니다. 집행부 예산안에 대한 실무 전반을 책임지고 계신 기획감사 담당자님께서 혹시 안건들에 대하여 추가로 설명하실 사항이 있습니까? 네. 그럼 흥범택 기획감사 담당관님께서는 다른 데로 나오셔서 추가 설명하여 주시기 바랍니다.
기획감사 담당관 한국택입니다. 먼저 예산안을 제출하기 전에 저희들이 충분히 설명을 해서 이런 절차까지 오지 말았어야 되는데 이런 점에 대해서 유감스럽게 생각하고 하면서 어딘지 작은 영화관 건립권에 대해서 다시 한번 설명을 드리도록 하겠습니다. 본 사업은 문광부 공모사업으로 지난 5월 전국에서 109개 자치단체가 공모에 응모를 했습니다. 그 중에 10개의 자치단체가 선정되는데 우리 시가 거기에 선정이 돼서 5억 원의 국비가 보조된 지방비 5억에서 10억으로 추진되는 사업이 되겠습니다. 우리 시는 본사업 공모에 응모하면서 의림지 수리공원 조성사업 계획에 의해 매입해놓은 구두 이벤트홀 건물을 리모델링해서 지하층에는 영화관을, 지상 1층, 2층에는 영화음악박물관, 음악감상실, 또 영화제 3국으로 일부 이용하고자 계획을 했습니다. 본 사업이 선정되면서 수리공원 조성사업 계획에서는 건물이 활용 계획에 대한 사항은 제외를 하고 본 사업이 추진되지 않으면 건물 활용에 대한 별도 예산이 추가되어야 되는 이런 상황이 있습니다. 예산이 삭감되면 국비는 반납됩니다. 단순히 5억이 반납이 문제가 아니라 본 사업을 문화관광부 영상콘텐츠과에서 사업을 추진합니다. 우리나라 영상산업을 총괄하는 부서가 되겠습니다. 우리 시가 한방산업과 또 영상산업을 우리 시정의 한 축으로 추진하고 있습니다. 그런데 문광부에서 주는 보조금을 우리가 반납을 하면서는 영상산업을 추진할 수가 없습니다. 내년도 당초 예산 기준 우리 시의 자립도는 20%가 안 됩니다. 거의 의존 재원으로다가 시정을 꾸려나가야 되는 이런 실정입니다. 그런데 저희들이 물론 의회에서 국비를 삭감할 수는 있지만 우리가 보조금을 반납하면서는 우리가 시정을 꾸려나갈 수 없습니다. 이건 우리 공무원들의 절실한 마음입니다. 다시 한번 본 사업의 운영 방법이나 구성 이런 것에 대해서는 의회와 협의를 하고 또 좋은 안이 있으면 저희들이 받아서 반영해 나가겠습니다. 다시 한번 심사숙고하시어 사업을 할 수 있게 선처해 주실 것을 간곡히 요청드립니다. 이상입니다. 예, 담당관님 수고하셨습니다. 자리로 돌아가 주시기 바랍니다. 더 질의 및 토론하실 위원님이 안 계시므로 질의 및 토론을 종결하겠습니다. 다음은 의결 순서입니다. 제천시의회 회의 규칙 제51조 규정에 의거 이정임 의원님의 5분으로부터 발의된 2014년도 일반 및 특별회계 세입세출 예산안에 대한 수정안부터 의결토록 하겠습니다. 또한 본 수정안에 대하여 이의가 있는 의원님이 계시므로 제천시의회 회의 규칙 제49조 제3항 규정에 의거 2014년도 일반 및 특별회계 세입세출 예산안에 대한 수정안은 표결할 것을 선포합니다. 먼저 본 수정안에 대한 표결 방법을 결정하겠습니다. 표결은 제천시의회 회의규칙 제49조 제2항 규정에 의거 무기명 투표로 진행하고자 하는데 의원 여러분 이의 없으십니까? 이의가 없으므로 원만한 회의 진행과 투표 방법의 투표 장소를 준비하는 시간을 갖고자 잠시 정회를 하고자 합니다. 의원 여러분 이의 없으십니까? 그러면 12시까지 정회를 선포합니다.